ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. މި ހިތްގައިމު އުފާވެރި ރޭ ކަލެއާއެކު މިތާ ހުރެވޭތީ ހާދަ އުފާވޭ. ހިތަށް އަރާ ތި ލޯބި އަހަރެންނަށް ލިބޭނެ ނަމައޭ. މި ހިތަށް ލޯބި ދޭނަން، އިތުބާރުކޮށް ހުރީމޭ. ބުނެވޭތޯ ގާތު ވާވަރު މެރިފާ ދެލޯ ހުރީމޭ. ބުނެވޭތޯ ގާތު ވާވަރު މެރިފާ ދެލޯ ހުރީމޭ. މި ހިތަށް ލޯބި ދޭނަން، އިތުބާރުކޮށް ހުރީމޭ. ބުނެވޭތޯ ގާތު ވާވަރު މެރިފާ ދެލޯ ހުރީމޭ. ބުނެވޭތޯ ގާތު ވާވަރު މެރިފާ ދެލޯ ހުރީމޭ. މި ހިތަށް ލޯބި ދޭނަން، އިތުބާރުކޮށް ހުރީމޭ. އުފަލުން މި ހިރުނީ ފިރުމާލަދީ ބަލާށޭ. އެދެނީ ތިޔަތުގެ ހޫނުން ފަރުވާ މިރޭ ލިބޭށޭ. އުފަލުން މި ހިރުނީއޭ ފިރުމާލަދީ ބަލާށޭ. އެދެނީ ތިޔަތުގެ ހޫނުން ފަރުވާ މިރޭ ލިބޭށޭ. މި ހިމޭންވީ ރީތި މެންދަން ހިތަކުން ފިލާ ނުދާނެ. މި ހިމޭންވީ ރީތި މެންދަން ހިތަކުން ފިލާ ނުދާނެ. މި ހިތަށް ލޯބި ދޭނަން، އިތުބާރުކޮށް ހުރީމޭ. ތިޔަ ލޯބި ލޯބި އުނގުގަ އޮވެލާނަމޭ މި ދަންވަރު. ބަދުނާމު ވާނެ ބާއޭ ތިބުމުން އެކީ މި ދަންވަރު. ތިޔަ ލޯބި ލޯބި އުނގުގަ އޮވެލާނަމޭ މި ދަންވަރު. ބަދުނާމު ވާނެ ބާއޭ ތިބުމުން އެކީ މި ދަންވަރު. ހަނދުމާ ހާދަ ބައިވަރު ހިތެކޭ ސްޓޭޖް މައްޗަށް އަޅާ ދެ މީހުން. މޫސަ، އެބަ އެއްޗެއް ދޭން. އަސްލުތަ؟ މަޑުކުރޭ. ކޮންކަހަލަ މީހެއް؟ މަށަށް؟ އެ އަސްލު އެ ލައްޔަށް ދެން ދެވިދާނު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މީތި ޖަހާނެ ދިމައެއް. ކޮންމެސް އެއްދިމައަކަށް ޖަހާނެ. ހާޑުވި މޫސަ. އިޝާން ދެން ފަހަރަކު. މިތާނގަ ހުރި ހަމައެކަނި ފިނިފެންމާ ފިނިފެންމަލެއް މިދިނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. You're welcome. ކޮބާ ޖަޖުން ބުނަނީ ކީކޭތޯ ބަލާލަން. އިޝާން. ޔެސް. ޑޮކްޓަރ. ޔެސް. ދެ ކުދިންގެ ފްލެކްސިބިލިޓީ ވަރަށް ބޮޑަށް ފެނިގެން ގޮއްސި ސޯންގް ޗޮއިސް ބަލާފިއްޔާމު. ދެން ކުޑަ އެއްޗެއް ބުނެލާނަން. ކުރީގެ ދެން ހަނދާންތަކަށް ދޯ ހަމަ ވަރަށް ސަޅި މާޒީއަކަށް ވައްޓާލާ ތި ލަވަ ހުށަހަޅާދިން ގޮތުން. އިޝާން އޮބަޖެ މަސައްކަތްކޮށްލަން ކުޑަކޮށް ލޯ ރޭންޖަށް. އިނގޭ. ހައި ރޭންޖް ހަމަ އޮބިނޯވެ ވަރަށް ސަޅި. ލޯ ރޭންޖް އުޅެނީ ތަންކޮޅެއް ބަލިކަށިކޮށް. އެކަމު ހަމަ ރަނގަޅު ކުރެވޭނެ. އޮބްވިއަސްލީ ގަދަ 10ކުން ގަދަ 7ކަށް، ގަދަ 7ކުން ދެން ހަމަ އިރާދަކުރެއްވިއްޔާ ރަނގަޅު ގޮތަކަށް ހަމަ މެދުވެރިވެއްޖެ ދެން އިން ރައުންޑަށް ކޮންމެ ކުއްޖެއްސް ދިއުމުގެ ފުރުސަތު މިއޮތީ ދޯ. އެހެންވީމަ ގޮސްދާނެ ކަމަށްވެސް ހަމަ އިޝާނަށް ވެސް އޮތް ނަސޭހަތެއް މީ ހަމަ ލޯ ރޭންޖަށް މަސައްކަތް ކޮށްލާތި. ހަމަ އޯވަރޯލް ޕަރފޯމަންސް ކުރީގެ ހަނދާނަކަށް ވަރަށް ރިވެތި ރަން ރީތި ހަނދާނަކަށް އަހަރެންގެ ހަމަ މުޅި މައިންޑް ސެޓް އެއްކޮށް ބަދަލުވެއްޖެ. ވަރަށް ރީތި، ވަރަށް ހިތްގައިމު. ތެންކް ޔޫ. ތެންކް ޔޫ. އިޝާން އެންޑް ލައި. ވަރަށް އުފާވެއްޖެ ތި ލަވަ ޕަރފޯމް ކުރީމަ. ހަމަ ކުޑައިރު އެންމެ ގިނައިން އަޑުއަހާ ލަވަތައް މީ. ހަމަ ފޭވަރިޓް ލަވަތައް މި އިވުނީ މިރޭ. ލައި އެކަމް ކީއިރުގަ ކިޑޭ ފާހަގަކުރަނީ ލައިގެ ރޭންޖަށް ވުރެ ތަންކޮޅެއް ހައި މި ސޯންގް ފާހަގަކުރެވުން. ދެން އިޝާން، it was okay for you. އެހެންމަ ލަވަ ކިޔާއިރުގަ އަބަދުވެސް ދެކުދިންނަށް ކޮންމެ ލަވައެއް ޗޫޒް ކުރިޔަސް ދެމީހުންނަށް ކޮމްފަޓަބަލް ރޭންޖެއް ޗޫޒް ކުރައްޗޭ. އެރޭންޖް ކުރާއިރުގެ ވަރަށް މުހިއްމު ކަމެއް. ކޮމްފަޓަބަލް ރޭންޖް އެއްކަލަ އޭރަށް ޕަވަފުލް ޓޯނެއް ނުކުންނާނީ ދޯ. އެއްވެސް ވަރަކަށް އެކަކު އަނެކަކަށް ލެސް ފީލެއް ނުވާނެ އޭރުންނެއް. އަޑުއަހާއިރު އިންނާނީ އެއްވަރަކަށް ދެމީހުންގެ ވޮއިސް ވެސް އިވޭނެ. ދެން ބޮޑެތި ކަންތައްތައް ވާނީ ހަމަ ތި ދައްކަނީ ހުރިހާ ކުދިން ވެސް ރާއްޖެއަށް ވަރަށް ބޮޑު އެގްޒާމްޕަލްއެއް. ޕޭޝަންސުން، ޓައިމުން، ހިތްވަރާ މަސައްކަތުން ބޮޑެތި ކަންތައްތައް އެޗީވް ކުރެވޭނެ. އެބަ ފެނޭ އެކަން. އެންޑް ޔޫ ޓްރޫލީ ހަމަ ވަރަށް ބޮޑު އިންސްޕިރޭޝަނެއް މުޅި ރާއްޖެއަށް. Happy for you all and proud of you all. Keep it up. Yeah. Thank you. ސަޅިމީހާ. ސަޅިމީހާޔާ މުޅި މި ތަނުގަ ހުރި އެންމެ ލޯބި ލޯބި ފިނިފެންމަލާ. ދެކުދިން. ކިހިނެއްތަ ދެކުދިން؟ ބަރާބަރު. ހުށަހެޅުން ދެކުދިން ހިތްހަމަޖެހޭ ވަރަށް ވީތަ؟ ރަނގަޅު. ގޯހެއްނޫން. ބެ ކުޑަކޮށް އަސްލު ފާހަގަކުރެވުނު މީ ސްލޯ މޫވްސްތަކެއް ގެންގުޅުނަމަ ވަރަށް ރީތިވީ ހިތަށް އެރި ދޯ. ވީޑިއޯގަ ދޯ ޓެޑްގެ އެއްބެ ފާހަގަކޮށްލަން ޓެޑްގެ ވީޑިއޯ ވަރަށް ވަރަށް މަސައްކަތް އެއީ އެއިރަށް ބަލާފަ. އެއްބެ ބަލާ ބަލާ ފޫހިނުވާ ވީޑިއޯ. ތެންކް ޔޫ ޓެޑް. ދެން ދެކުދިންގެ ކިޔުން ހަމަ ވަރަށް ސަޅި ދެ ޖަޖުން ފާހަގަކުރިހެން. ރަނގަޅުކުރަން ހުރި ކަންތައްތައް ވެސް ދެ ޖަޖުން ފާހަގަކޮށްފި. ހަމަ އަދިވެސް ކުރިއަށް މަސައްކަތް ކުރާތި. Thank you. It was beautiful. Thank you. Thank you. މިހިތާ ލޯބި ދޭނަން. އަމާނާތުގަ ހިމެނޭ ލަވަތަކުގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކަށް ކަނެކްޓްވާ ލަވައެއް މީ. ދެން މިރޭ ފާހަގަކޮށްލާނަން މި 18 އަހަރު ފަހުން މިރޭ މިތަނުގަ މި ޕަރފޯމް ކުރިއިރު ތާ ކީބޯޑުގަ އިންތި އިނީމަ. އެއީ މި ލަވައިގެ ޓްރެކް 18 އަހަރު ކުރިން ހަދާދިނީ ވެސް އިންތި. ތެންކް ޔޫ އިންތި. ދެންމެގެ މި ހުށަހަޅާ ދިންއިރު، އަހަންނަށް ވަރަށް ހިތްގައިމު ކެމިސްޓްރީއެއް އިޝާންއާ ލައިގެ ފަރާތުން ފެނިގެން ހިނގައްޖެ. ލަވަ ކިޔުމުގެ އިތުރަށް ހުށަހަޅާ ދިނުމުގަ އެ މި އޯޑިއަންސަށް ކަނެކްޓް ކުރުމުގަ އެ ބޭނުންވާ ކެމިސްޓްރީ އެ ފެނިގެން ދިޔައިމަ މި ހުންނަ ކިޔުމުގަ ހުންނަ ބައެއް ކަހަލަ މި އުނި ކަންތައްތައް އައިބުތައް ވަރަށް ބޮޑަށް ފޮރުވިގެން ދާނެ. އެހެންވީމަ އަހަރެން ބުނާނީ ދެން ކޮންމެ ގޮތެއް ވިޔަސް ވެސް އަހަރެންނަށް އެންޖޯއި ކުރެވުނޭ ދެންމެގެ އެ ހުށަހަޅާ ދިނުން. ދެން ލައި މޯލްޑިވިއަން އައިޑޮލް ފެށިގެން މި ހިސާބަށް އައިރު އަދިވެސް ލައިއަކީ އަހަރެންގެ one of the favourite contestants. އެހެންވީމަ އަހަރެން އުއްމީދު ކުރަން ހަމަ ގަދަ ތިނަކަށް ވެސް ދާނެ ކަމަށް ޕާސަނަލީ ހަމަ. ދެން އިޝާން މި އަދި ހަމަ މަސައްކަތް ކޮށްފި އަހަރެން ބުނާނެ ހަމަ ގަދަ ފަހަކުން އިޝާން ޖާގަ ހޯދާނެ. އެއީ އަހަންނަށް ފެނިފަ އެބަހުރި މީގެ ކުރީ ރައުންޑްސްގަ އިޝާންއަށް އެ ގަދަ ފަހަކަށް ވަދެވޭނެ ވަރުގެ ބައެއް ޕަރފޯމަންސް. އެހެންވީމަ އަހަރެން އުއްމީދު ކުރަން އިޝާން އަދި އިތުރަށް މި މަސައްކަތް ކޮށްގެން ގަދަ ފަހަކުން ޖާގަ ހޯދާނެ ކަމަށް. ދެން މިރޭގެ ކުރިން ހުށަހަޅާދިން ސޯދިގް ފާލިހު، މިތާގަ އިނދެގެން ފާލިހުގެ ލަވަ އަހަރެން އަޑުއެހިއިރު އަހަންނަށް ވަރަށް ހިތްގައިމު. އެކަމު ގޭގަ މީގެ ކުރީ ރައުންޑްސްގަ މި އަޑުއަހާއިރު އަހަންނަށް މި ފާހަގަވަނީ އަޑު އެއްކޮށް ހުޅުވިގެން ނުދާ ކަމަށް، އަޑުގެ ސްޓްރެންތު ބޭނުން ނުކުރާ ކަމަށް އަހަންނަށް ފާހަގަވި. އެކަމު މިރޭ މިތާގަ ދެން އަހަންނަކަށް އެހެން ބުނާކަށް ނެތް މިތާގެ ސައުންޑް މިހިރަ ގޮތުން ކަމެއް. އަހަންނަށް ވަރަށް ކަމުދިޔަ މިރޭ އެ ހުށަހަޅާދިން އިރު. ސޯދު، އަހަރެން އުއްމީދު ކުރަން މި ފުރަތަމަ ގާލާ ރައުންޑް ފެށިގެން އައިއިރު ކޮންމެސް ވަރަކަށް ޓުވީޓް ވެސް ކުރިން ސޯދުގެ ބައެއް ހުށަހެޅުންތައް ރަނގަޅުވެގެން. އަހަރެން އުއްމީދު ކުރާނީ މިރޭ ވެސް ސޯދު ހޮޓް ސީޓަށް ނުގޮސް އަހަރެން ބޭނުން މިރޭ ސޯދު ސަލާމަތްވާތަން ދެކެން. އެހެންވީމަ އުއްމީދު ކުރަން މިއަންނަ ރައުންޑުގަ ސޯދު ފެންނާނެ ކަމަށް. އަދި އެއްކަމެއް މިތާގަ އަހަރެން މިރޭ އެނައުންސް ކޮށްލާނަން. މިދިޔަ ގާތްގަނޑަކަށް 2 އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ އެޓާނަލް ޕިކްޗާސްގެ ފޭސްބުކް ޕޭޖެއް އިންނާނެ. އެ ޕޭޖަށް މެދުނުކެނޑި އަންނަ އެންމެ ބޮޑު އެއް ރިކުއެސްޓަކީ އަމާނާތް ބަލަން ބޭނުންވާ މީހުން. އެހެންވީމަ މިރޭ މި ޕްރޮގްރާމު ދުރާ ގާތުން ބަލަން ތިބި އަމާނާތް ބަލަން ބޭނުންވާ ހުރިހާ ފަރާތްތަކަށް ބުނެލަން އޮތީ ވަރަށް އަވަހަށް އެޓާނަލްގެ ފޭސްބުކް ޕޭޖުގަ އަމާނާތް އޮލިމްޕަހުގެ ސްކްރީނުގަ 18 އަހަރަށް ފަހު އަލުން އަނބުރާ ސްކްރީން ކުރާނެ ޑޭޓް އިއުލާނު ކުރާނެ ވާހަކަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޖަޖުން، ޝުކުރިއްޔާ އިޝާން. ލައި. ލައި މަޑުކޮށްލައްޗޭ އިނގޭ. OMG. މީ ހަދިޔާއެއް ވަސީމްގެ ފަރާތުން. ތެންކް ޔޫ. އޯ، މޫސަ މަޑުކޮށްލައްޗޭ އިނގޭ. މި ހިފައްޓަލަ. މައުރީންގެ އައިޕެޑް. އޭ، މަހްރާ. އޭ. It's okay, it's okay. ގޯހެއްނު، ގޯހެއްނު.